2번 스타일조님 별풍선 5개 감사합니다. 이 새끼 품 봤더니 만취해서 오디오도 안 채워서 족같다. Yes or no? 우리 언니랑 우리 아빠가 기다려서 가야 될 거야. 갈 거예요. 안녕? 지금 아닌데. 지금은 아닌데. 완님 별풍선 5개 감사합니다. 방송 어디로 가야 하나? 나와! 아니. 진짜 짜증나. 가 빨리. 나는 괜찮아. 월월금님 별풍선 100개 감사합니다. 아직 배고파. 이모티였어요. 민들님들 나옴. 듣지 마! 고맙다. 잠깐만. 야 잠깐만. 나. 아이씨. 화장실 갔다 와. 안 되겠다. 진짜 화장실 가서 그래서. 낙지. 빡세다 빡세. 월월금님 별풍선 10개 감사합니다. 애교 많아지면 취한 겁니다. 키읔키읔. 어지럽기님 별풍선 10개 감사합니다. 문월 제로 투축에 하면 1000개. 계양요금 별풍선 5개 감사합니다. 딴 거 안 하고 딸꾹질만 하는데 넉넉고 가네. 완님 별풍선 5개 감사합니다. 승리 키읔 키읔. 뭐하는 기고님 별풍선 5개 감사합니다. 오늘 경미나 취해서 분리수거 가능하겠냐? 치울 게 많네 힐. 10버그님 별풍선 5개 감사합니다. 문호라 이런 말 하기 미안한데 취해도 분리수거는 하고 가야. 월라비린스님 별풍선 5개 감사합니다. 물 머금고 인사하면서 물 마시면 멈춰. 의룡 성희 K님 별풍선 5개 감사합니다. 딸꾹질라면 경민이가 문얼림 못 부드럽게 감싸서 초크슬램 한 방 넣으면 멈춤. 굴도 아니 멈추더라. 이 멈추야. 멈췄다. 월라비린스님 별풍선 10개 감사합니다. 이게 되네?
아, 이게